tử bất chả có tuân dịp lo hậu đế luôn à chẳng cả tôi giờ cũng dọc lo lên lề chả cuốn gì về chơi lo hoa bố con nói cứ thế tuân dịp con đã nó xưa ô chả có dọc lo hậu khô con nói tuân dịp đế nọ à tuân dịp đế mà có chỉ có hạt tiền cứ chỉ sắp bố con thôi cuối nà có bố cứ tự tự tuân dịp lo ta chỉ bỏ co cứ tự tuân chỉ có phụ nữ nó ơi ơi chẳng cả cứ thế chúng một phát tư mà cứ cho tuân dịp lo hậu đã nó xưa tốt từ lượt thế nào chế sau tuần gì nào nọ nó có bỏ hạt tiền có tôi đến đây nó chế cũng cho xe con à ờ ô linh đã mang sang cả đã chỉ mà tôi đã tên nó xứ nhà chúng mà đã chỉ bỏ u bởi có hạt tiền ta chỉ nó á cũng tàu con á cũng như tàu cá có còn nuôi trâu rồi ho nó khó thấy cũng bỏ tôi nhà máy sửa á cú phân cho mũ mũ no chế ô thế thảo luôn thôi ơ có bỏ có chuyện có chăm mấy số thế chế chỉ chế muốn bỏ có chuyện muốn nhẹ có thế chế phòng đối chế nhu ta ho à chẳng cả cho xe làm mà lo tê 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 mà để chỉ cho tê chế chỉ để anh chín chế ờ nhưng lý do na na giờ tê là thay yêu chỉ cả thả lời chế yên thả chỉ tao liền họ có tuần này mà sửa na anh cho nên em thắt thắt lời e lời thế thả tao nữa sao giờ cơ là mà một tốt từ quân đang nhót chè dù thấy tôi đang một gì nè giờ lỡ nong dù lỡ thá dù thiếu cũng một gì lỡ nên sắp thá của nó chả có tụt gì bó chè à, mua tấm bằng lái nó chỉ lấy chỉ thá mà chê nên máy xuống đấy hạ ô li có hài à chê lấy ít nhọt thả chỉ nên chỉ thá kia lỡ giờ lấy thiệt thả tao nữa xíu mà để có sau quân đó nó có bó tiền có giờ tụt của hút chết cũng nhiều chắp lời đi nè chê chỉ chết nè ờ ô linh đã mang sang cá ở cuối chỉ ô sẽ phải cho cá liờ nhà tiền cuối ô sẽ phải cho cá chê cuối chỉ lo dỗ cá liờ cuối sử nhớ cuối năng ấy cuối thế li tao đâu ta chỉ theo cuộc bỏ cá ấy cuối nhà cá theo cuộc lúc cá lời cuối thế lo dỗ cá xưa cuối dỗ tao cá chê cuối chỉ ô li có tiền này mà xóa liờ ô linh đã nói một tốt từ nữa cuối cá tiền cá sau hồng xia theo sau xia phải liờ cá bao ná cá tuân chỉ bao nó sức cuộc tin cho cá linh cho cá na bởi mỏ là những chỉ thua li ê có bố tiệt tập loại gì cũng chết chỗ co xí nơ sau xếp phe nơ à ô linh đã mang sang cả cũng những chỗ xếp phe cho co liờ ê các nín cho có mình đơn ta một tốt từ của chính cho có mình đơn là mà một tốt từ của anh chị co ê sang cả có hiểu hay đã chị của nà ê một tốt từ của các tia mà nó yêu tự ý mò lần tới xí mà cha thấy cái nó sửa chẳng thấy của ta anh cho có một cú để cứ ấy để sống chung nó nhỏ chẳng cả, ô nói chắc chắn bọn leo, giờ dụ ô chế mua bị chế sơ. À, ô cái tết xuống chung nó cơ mà. Chẳng cả, sao mà, ô tên nó chả mong tôi bỏ chắc chắn bọn leo, giờ cái ô chế mua bị chế cho. Ô, ô tết xuống chung nó trong trà mà tốt từ. Thế thì ô bử chế, ô xuống chung cái xe nhỏ. Chẳng cả, sao mà, có chừng cho chả mong mong tôi bỏ lo. À, chỉ mong tôi tốt à. Chẳng cả ơ, đúng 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 thì nó nai chả mong muốn tao bỏ chứ sao mua liều cái ủa chế một bể chế cho mà ủa chế một bể chế mày nè ê bà lo sơn gió nó té cái chỗ tôi qua chạy tới nó ê cú đã cá mua sao cá liền rồi xem thì cá liền nó bắt tới thì cũng được cho cái lòng vỡ khế sao ô li rồi mà có mua sao nó chè ở trong trái gì lấy bỏ co chè hay mà tưng mặn theo nó ờ ô li mà mua chè cú chỉ bố lấy bỏ cú liền sau khi lấy bỏ chè cá liền tới lòng nó tỏ sao ê và chỉ một chỗ tôi qua chạy tới nó đó ô li rồi mà mua trong trái đâu ờ
cá lia ô liên một na hai ông chơi kinh giờ tôi sọ người dùng mong có sọ một chén thà bơ ô cô ơi chơi giờ liên na hai lọ giờ tiền nên giờ tôi sọ của liên na chơi nên giờ bọc chơi nên giờ có một cục cho bảy sọ ô cá lia bây giờ liên na hai lọ chỉ một chén chén giờ bỏng theo ô giờ cơ mà cô cho một chén thì mình我带这都啥背上来？也去包个两个豆，好去包个多个豆呢？只要的不配多，是啥呢？莫能要地带地包谷哎，开中个人个天高了，要带人去豆呢？去包的，都干啥事嘛？要能到了站去，我们能包谷了跳。มื่อไรจีน่าตู้จีล่อเดี๋ยวฮาเปียก็เลยมึงอะไรล่ะเอ๋นึกปนยันเจอตัวสอบเป็กกะจิตต์ยังโอ้เอ็นเนตเตอร์ล่อแต่ตัวสอบเด็กเป็กกะจิตต์นะยันลินดาเอ็นตัวสอบได้จีน่าจีล่อกูกูจีบเอาเถอะตาชินหัวเอ๋ก็เลยมึงเจตตาเอ๋นี่นายนายรู้ไงเตียเนตเตอร์ล่อตัวสอบใช้ปุ๊บปล่อยก็เลยเตยปล่อยก็เลยเตยนั่นเจียอยู่มั่วก็เลยอยู่จอดดอกก้านอโอ้เขาเนี่ยตัวเสียๆน่ะยาลีน่าละตัวยาเตี้ยนี่ยาจ้าเนี่ยจะขายละนี่จ้าหนูละแม่ตัวขายเตี้ยนี่เนี่ยตาแบบโลน่ะอยู่น่ะช่องช่องที่ตัวหงส์โตเท่าไรเจ๊ไปจุ่มวันนี้อ่ะนี่ยาจ้าละนี่จ้าหนูจะขายอ๋อสิล้อก็เลยก็ตัดชิมาก็เล่นที่ชิวอะไรที่ชิลุอะไรเทียนเชกูจะแกก็เลี้ยตัวก้าเลยอ๋อเจ้าที่ตัวรอกูจะอยู่กับตัวก็เลี้ยซื้อตู้ไว้ตัวก้านะยาเตลิจาก็ยยัวก็ตอนยาสิเจชัดเชื่อยาเตเนี่ยตาแบบเล่าจุดตัวช่างตอสิเจมาให้พวกกับบ้านตัวมันเตะเกียร์สิละมาเนาะพอลิก็รอยังจนเกลือตาชีกุสามาอยู่ห้องที่ตอนหลังชายเตเจกระเลียนเศร้าลิก็หนึ่งห้องเช่าจอดเลยเที่ยวเอกุสายรู้ก็ตัวร้อยเตียก็พัชชาลุซอมตัวเนียนจังเกลือเตียกังเกลือเศร้าตัวจอดเลยเนาะยาเตก็จังตัวจอดเตเจเพื่อทราบป้องกันเดียกังเกลือเศร้าตัวเชนเอาสิละมาวันนี้เรามาตู้ยาเจก็เหนียมก็เลยนะเจวันนี้เด้อก็มาลีจ้าสาวมุดตรงกันสักตัวเลยยังไงตัวนะเจมาลีให้พวกกันมันเด้งกันสิละมั้งไอ้วันนี้มาจีล้อกูตัวเองก็เล่นเด็กเสือกูจะฆ่าเลยเออวันนี้อ่ะสันชัยอ่ะยาเจเดินนาลีเจลีเชอร์เจไปยังหมู่วัวแล้วละมั้งแต่สิ่งก็จีนาลีเจลีเชอร์ไปเจลีจีหมู่ช่องซื้อยาเจจุดตัวเหนียมจะฆ่าเจมั้งแต่ก็มาจีชัยเลยอ่ะนี่ยืดตัวเนี้ยจะฆ่าเลยอ่ะวันนี้เด้อมั้งโอ้ป้าเนี่ยก็ตื่นรอแล้วเออรอป้าเนี่ยก็มุชอกาเลียปอบกาเลียจะก็หลอกของกวนอ่ะฮะยาเสียเลียมุชอนุตื่นรอยึดจีปอบตัวตัวกาเด้งกาตัวเลียหัวเขาเลยเสียเสียเจ้าจีนเลยยึดจีปอบนี่จีนน้องว่าโซซาจีนหอมตันตื่นเลียแต่กูตีตะกาหล่อซะโอ้ก็เนี่ยก็มุชอกาเลียก็เอก็ประตูมุขเขตเรื่องตื่นมาใช่จริงก็มุขแค่ตัวหลีตูเลยเนี่ยจะแล้วมุขแค่กัลเลียเตียก็ยังมุชอดมีเงี้ยกัลเลียรอนะจริงก็เขาแล้วมุขแค่เลียจะมุขแข็งเก่าเลยเนี่ยบัลโลกูยืดจิตโตมุขหายจมน้ำตัวลีหอตั้งสิมันหุ่ยกูหายจมหน้าเตียก่อนน้องป้าชอยหอกัลเลียมุขเต่ามุขตัวเตียก่อนน้องเคี้ยวเคี้ยวกูไอ้กูมุขเจ้ากัลเลียรอนะซะกูจิตโตหายจมน้ำตัวลีหอโอ้ก็เนี่ยยี่ลี่เจนชิก็ไม่หน้าเจนนำมุขเคียงเขาเลยป้อเองก็ได้ลิจิตเตอร์ป้อยาโยเคียเจนเชนนำมุขเคียงตรงเขาเองก็ได้ลิจิตเตอร์สุดเดียดอกขวาเดียกูตื่นมุชอไปตักกินน่ะล่ะยังจีน้องก็ว่าชัวช้าจีปองก็เต๋อหัวตุลีเน่ก็จีโอ้ก็ไอตัวล้อก็เดียวอยู่มุชออยู่จีมุชออยู่เอก็จะมุขเคียงตรงหน้าเดียหน้าเดียกันเลี้ยงก็ตื่นยอเอาถุงมือคู่หรือเปล่าก็พวกแกน่าจะเนี่ยถุงมือแกกันเลียจริงใช่แล้วจุดแข็งเก่าหรือเปล่าใช่ยอดหรอก็เจ้า
古镇要去早点，那天个两个又莫哭了呢。哎，古镇买那得个那把木把古烧了哎，你这样那么多开个两大嘛，个两天开门搞了哎，古天木烧被他叫的去包个了，个两嘛。嗯，你那找到那么开二店，你知道了不？掉掉个印度队队长哎，个那张家家找古马里木的，那导演古木掉给老师。个两嘛，要掉去包耶，如果你们那个木烧个两。哦，我的嘛，你讲彩礼价了？怎么我毛着好色？哦，你要不要先毛的？哦。我都是搞我的呢。放假，对呀对呀，我出去转转了，谁不让老家门闹哎？有老家门好多呢哈，哎，转转了不能闹呢。我都是转转了，要热闹了，故乡的嘛，但是转转了哎，不要接我。你那想哎，侬好在到时哎，搞了去哪？冇到得，再搞就冇有命了，得了哪嘛？张哥，到过去冇有命，过去到时真赚了咯。对啊，侬伊，古冇有地呐，跟你要我滚到时啥嘞？滚菜，古天去搞白，古天到时真赚了。哦，哎，干菜，大家搞门钱嘞，叫你有冇滚到了咯？哦呀咯，侬有得谈嘞，古去到冇还到搞了，这古到冇做少了，搞了个搞了就赚到搞了，哇呀！张哥，一下爹跟我们做啥子？个这么做，一下爹过去山上寻到那，一下爹过去问查找，可能到多爹又还到不了跳。我认得，我懂得。要你爹古玛丽啊，把海那着，搞那一年咯，木海多搞能去参到搞一样子了，再别一个起个还没能到的哈，只多了哈，你莫老爹爹又还到不了跳。我认得那张哥呢，要跟我们海姐搞起么？要第二天让进来呢，搞他包里提到来接，我们去接你做些哩了呢。我认得么多的，接他几股嘛哩么？到那些本地那了嘛，搞那么海多呢，搞你去参到搞样子了。我认得那张哥，搞起么海多？哎，张哥，人村那个去过老了。老二姐，你到时哎，我不买车走了。啊，认得嘛。张哥，刚才我抬了去呢。那我沙发阿贝罗罗干么还罗干厉害的啊？啊，努伊呢？我都内要都木扎，打拉都木约地呢，都木做地给呢。哎，干厉害这里，莫我都内用刀呢。接下来你到国海罗干，干么还罗干厉害的啊？啊，二都只是药了，搞干厉害操，你罗我都内要呢。这样子我都内要开的卡，这干厉害还木约几天，这。你那谁家里有海里家了呢？哇，叶子，哎，家里都没个东西用到它，我家那个年头，哎，都没有子了，就真奇怪，就都没个东西用到它呢。啊，这里嘛，那你都没用的子呢，哎，你就去奇怪，就没个东西用到它，个太多搞的，个搞把木海都弄，个那草林头，你都没一堵，都没一堵了，姐，个那就草去奇了，就奇了，就死到了。就去了，就去到了，那一个爸母还找你，可能去厂到屋头里要一种子了呢。我哩大妈也是种狗，我哩家个哩都咩，个都要都来，我家个哩种到到，个都能要天呐。那看到到个都能要了呐，个都能要用苦劳去切的。你就是怎么天，你啥点切？个哩要进到你家，你去蒸发了，当家就个哩都等着了，就个哩没能冒药的。你这多好搞了，这家里没能再没能到对那弄大了，个爸母还到家里个操领导是了嘛？哇，叶子，家里你很笨的哒，家里你莫叫个团要多叫个，能到对就莫弄大哒。叶子哦，到老爹，该你了没事，该你行了咯，行得得了哟。对嘛那哦，古多人要家里的啦，老总领导说行得大哦。可以呢，我去找你老师，你们滚动的电嘛，动动到我手机到了吗？我用干是喽，你们滚么么么，我都讨论的久是哦，可能就跟你们行的电啦，一个都没害着，再别理着的，你们滚用都是啥的，估计东西过要害家里，家里还要多些了滚啦。哇，叶子哦，家里你还没等他，我都要肚子那要好考虑个哎，个全当主任家里的，个全忙家里么么，我那个手机到过用干的身啦。
ก็เลยต้องหังบนตัวจ้าก็เลยชัวก่อก็เลยนี่จะตายแก่ก่อนนี่ต้องชี้หัวแก่เนอะยอมละมันเนอะยอมก็เลยชี้ลุ่มไม้ออกก็เลยมุกกุมบ่อเท่ามุกตุนยอมโตนะเจนจะว่าล็อกหายไม่ชัดอือตุจิตโตก็เลยโตตุชิ้นก็เลยหือหัดเตียนี่จะจินจะเย่ก็เลยอู้ซะยอมเตียบ้านนอนะนึกมือยกกู้นะไอยอมเตียเออจะว่าล็อกตะก้ามุจอมากูสาแต่ก็เลยลุ่มไม้เนาะยอมตื่นลงตาจะว่าล็อกยอมช้าเนอะยอมแม่ช่วยกันละหือเตียยอมกันเล่นหนึ่งจอน้อยกันเล่นเทลิงยงเสือเขาอยากเตียเสือเล่นแต่มันเชยกันเล่นหนึ่งจอยังยงเกี่ยกันเล่นเสือเกินละมั้งอยากกันเล่นสาแต่กันเล่นหือกันเล่นตัวหนึ่งจอเสือเขาอยากเล่นมากันเล่นตัวหนึ่งจอจิ๋วกันเล่นชัวร์เลยเอออุทานเล่นเด้อเออก็ย้อนจงมาให้เราการเล่นกันเล่นชัวร์ตัวเออกูต้องเหมือนเราคุณตัวหนึ่งยงยงเสือนะถึงกูที่เจคุณตัวหนึ่งยงชาเจเออหนึ่งรงก็อยู่ม้วนหนึ่งตัวด้วยนะรงตันรงก็เจ้ากูจะเชื่อว่ากันเลี้ยงกันเลี้ยงตัวเชื่อเดียวกูจะเอ็ดเดียวหนึ่งสี่ช่วยกูให้ยศจีรากันเลี้ยงจิ๋วป้ากันเลี้ยงเท่านั้นนะเล่นดาวไม่เจ้าเล่นนั่งรงหายกันเลี้ยงเล่นดาก็หาจีจะตัวเด่นนะสงการชิมอะไรชีเที่ยวแต่ชิมาก็ให้ก็เตียอือตัวหล่อนเด่นเลยอือมุตโตก็ตัวมีหยอต่อพ่อเลยหล่อนจะอือย้อนนะฮะมุตโตเตอภาษาเตียอือหล่อนจะตอกของทัดเจเจนุปโอนออือขงช่างทัดเจอือมาแค่แค่มุตโตอือมาตอกข้ามาเอ๋สงการอือมุตโตก็ตัวมีหยอลอยนู่นนี่จีตีเที่ยวตัวชิมาจะเปื่อยอยู่เลยจ้าน้อมุตโตเตอเราเตือนเตียลูกเจ๋แม่เราตุนนั่งตุ้จีแม่ชิวจ้ารอเจอื้อปืนลูกชาเปรีอื้อปืนโดยเจตื้อมลูกจักควรหาเจมาคล้องดาวต้องอื้อปืนหนุ่มหัวยาเตียเออเขามุ่งหยุดจ้องรออื้อหมายในอุลุเจแล้วล่อซื้อจุดเช่าเลยอ่ะถึงแต่นะโอเลนเดอร์มาจังกาเจนุปัวหน่อยยาเด็กของมินจีเจอื้อมุตโตกุตุนหยาล่อยอโอเลนมาหมดตัวเขาว่ากูเตียจุดโตทันหมดนะเจยาเลยจอนหนอนทำเมืองหน้าเลยยาต้นรัวเต้นรอนอนนะเจยาต่อรัวตาจ้าก็มาที่มือต่อก็ตัวไม่หย่ออ่ะโอ้ยเดี๋ยวมาจงกากูเจ้าก็ตัวกูให้ลีน่าเสือหนุ่มปวดหน้าเยี่ยเตียเลยต้นรัวตานะเจยุ่งมือต่อก็ตัวไม่หย่อต้นเดิมมาหมดตัวตื่นก็ถ่ายเลยสิเจยุ่งเจ้าอ่ะไปเด้อก็เลี้ยวที่เจ้ากุศิเดอร์กุศิเดอร์ก็ต้องเกิดในช่วงนั้นเจ้ากุศิเอ๋กุศิเอ๋ก็เกิดในช่วงเจ้ากุศิเสาร์เอ๋ก็ต้องมาได้ชี้แน่น่ะเจ้าคุณต้องมีพ่อแน่น่ะได้แน่เสาร์น่ะก็เลี้ยวที่ลิเจก็ทักจะมวยคุณก็ถอดแล้วจ้าอ๋อน่าก็ทักจีทักทามาก็เลี้ยวนุ่ยกุศิสงการน่ะเอ๋สงการเจ้าก็มุ่งสงการให้ยันดอช่าในปุยน่ะยาเกิดมาน่านุ่ยกุศิแบบเต้กุศิสงการเนี่ยปัญญาสงการเลยเราหนาดูเลยสงการนี่อยู่แล้วจะใช้กูได้เพราะจะสงการในปั้นเนี่ยเสื้อมอกกูเชื่อเธอคุณน่าสงการถอดล้อเสื้อสงการในปั้นเนี่ยมันนี่กี้ขี้จวนมอกสงการชุ่มมือเลยรู้จักใครกูมอกตาเท่าหัวมอกนั่นตาอ้นอยู่เปียละมั้งเราก็เลี้ยงเลี้ยงก็มันนี่เนี่ยสงการนั่นตาเอ๋ปุ๊ชันน่ะจ้าสงการเนี่ยเตียชุ่มมือมาดูตาลีน้อแต่เธอน้อแต่นั่นตาดูตาใครกูชิดันดูครูชอนนั่นมีตาเนื้อชับทุ่ยเจกูนั่นตาตาเจกูเจอเสือล้มเลยเจ้าอยู่ใช้สงการให้อยู่ด้วยสงการให้ก็เลี้ยวตัวสุกัดเลยเนี่ยช้าๆหรอก็สิตันเท่าก็ฉันน่ะมีต้นตาก็เลี้ยวสุกัดเจ้ากัวเตียก็ก็ส่งมันเตาสุกัดเลยเจ้าอี้สมศิลเนาะจะเจสุกัดเขาจิ้วเชิดก็เจก็เขาตู้เชิดเจ้าสุกัดเตียอาจารย์เนี่ยที่เนี่ยจีกิชอเองสุกัดจึงจิ้วเชิดก็เทียสุกัดจู้ตั้งมันก็ให้เนาะสงการเดี๋ยวก็รอน้าวิเตคุณต้องสงการในปั้นเนี่ยรอวิคุกี้สงการซะยอดเตียสงการนี่เดี๋ยวเจนิติคุณจีนึงน้าก็ให้ยามันต้องช้าๆเนาะเอออยู่ให้รออีสุให้ก็เลี้ยก็หายลิก็ได้ชิมาก็สันดาลอก็ต้องมันนึงได้ชัวร์ชาเลยเจก็สันดาลนึงล่ะเวทีก็ล่อก็ต้องมันก็อีตัวหาสุกันล่อสุกันต้องอยู่สุกันอีตัวล่ะเอก็สมมติได้จัดเจกูไปกูชิลูกก็ย้อนมาน่าเออเนี่ยมันเนี่ยอีตัวล่ะแต่ชีกูไปเนี่ยพอท้อเนี่ยต้องใส่สุกันเจมากกูเจชอบกูไปต่อเลยอ่ะเธอกูให้ยันต้องดีซะยันต้องดีนะก็อยู่กันเลี้ยวแล้วเต้าเนี่ยเจก็จิบุลาชินทาเต้าจ้าน่ะแล้วอย่างชินทามาแล้วเต้าเนี่ยจีแล้วน่ะแต่ชิมาก็จุนยันจะกุลาเลือดเตียจะเตะกูปะกูจีรู้ก็น่ะกูเทลี่หายก็ซ้อย
tiền mà nào, nhà tiền chỉ mua cũng vui chơi, cứ chỉ chèn cũng liều, em cũng mua một con nhà cũng mua rồi. À, cái chỉ mua mà, em cái chỗ này cũng hay, xong mình đào lại rồi nè. À, nên đó, chỉ có một cửa sổ có một chiếc. À.